މިދިޔަ އަހަރުގެ މޭ މަހުގެ 1 ވަނަ ދުވަހު ބޭއްވި ބޮޑު އެއްވުމާ ގުޅިގެން ހައްޔަރު ކުރުމަށްފަހު ދޫކޮށްލުމާއެކު، އެމްޑީޕީގެ ޗެއާޕާސަން އަލީ ވަހީދު ވަނީ ގައުމު ދޫކުރައްވާ ދިރިއުޅުން އިނގިރޭސި ވިލާތަށް ބަދަލު ކުރައްވާފަ. އިނގިރޭސިންގެ ހިމާޔަތް ހޯއްދަވައިގެން ހުންނެވިއިރު އަލީ ވަހީދުގެ މައްޗަށް ޓެރަރިޒަމްގެ ދައުވާވެސް ވަނީ އުފުލާފަ. އަދި އެއީ ޝަރުއީ މަރުހަލާއިން ހޯދަން ބޭނުންވެ ނުފެނިފައިވާ ފަރާތެއް. މި ހުރިހާ ދައްޗެއްގެ ތެރޭގަ އަދި ގައުމާ ދުރުގަ ހުންނެވި ނަމަވެސް، މިހާތަނާ ޖެހެންދެން ވެސް އަލީ ވަހީދު ގެންދެވީ މި ސަރުކާރުގެ އަނިޔާވެރިކަމާ ދެކޮޅަށް ގިނަގުނަ މަސައްކަތެއް ކުރައްވަމުން. ހާއްސަކޮށް މޯލްޑިވްސް މާކެޓިން އެންޑް ޕީއާރް ކޯޕަރޭޝަން، އެމްއެމްޕީއާރްސީގެ 1.3 ބިލިއަން ޑޮލަރުގެ ހިޔާނާތާ ގުޅޭ މައުލޫމާތަށް ދިވެހިންނާ ހަމަޔަށް ގެނެސްދެއްވުމުގަ އަލީ ވަހީދުގެ ދައުރު ވަރަށް ބޮޑު. ސިޔާސީ މައިދާނުގަ އަލީ ވަހީދަކީ މުހިއްމު ފަރާތެއް. ނަމަވެސް އަލީ ވަހީދު މިވަނީ ކުއްލި ގޮތަކަށް އިސްތިއުފާ ދެއްވާފަ. އަލީ ވަހީދު އިސްތިއުފާ ދެއްވުމަށް ފޮނުއްވި ސިޓީގަ ސަބަބެއް ކަމަށް ވިދާޅުވެފައިވަނީ ގައުމުން ބޭރުގަ ހުންނަންޖެހިވަޑައިގެންފައިވުމާ، ގައުމުގަ ހުރި ފަރާތަކަށް ޕާޓީ ހިންގުމުގެ ފުރުސަތު ދިނުން ކަމަށް. ނަމަވެސް އަހަރަކަށްވުރެ ގިނަ ދުވަސް ވަންދެން ގައުމުން ބޭރުގަ ޗެއާޕާސަންގެ މަގާމުގަ ހުންނެވުމުން އެއީ ހަމައެކަނި ސަބަބުތޯ ސުވާލު އުފެދޭ. ޕާޓީ ހިންގެވުމުގެ ފުރުސަތު ގައުމުގަ ހުރި ފަރާތަކަށް ދިނުމަށް މި ހުރިހާ ދުވަހު މަގާމުން އިސްތިއުފާ ނުދެއްވާ ހުންނެވުމަށްފަހު، ހަމަ ކުއްލިއަކަށް އިސްތިއުފާ ދެއްވީ ކީއްވެބާ؟ އިތުރު ތަފްސީލެއް ދެއްވާފަ ނުވާތީ ޔަގީނުން ވެސް އެކަމުގަ ސިޔާސީ ހިކުމަތެއް އޮންނާނެ ކަމަށް ބެލެވޭ. އަލީ ވަހީދުގެ ނިންމެވުމުގަ ސުވާލު އުފެދޭ އިތުރު ކަމެއް ވެސް އެބައޮތް. އެއީ ހަމައެކަނި ޗެއާޕާސަންގެ މަގާމުން އިސްތިއުފާ ދެއްވީކީއެއް ނޫން. އިދިކޮޅު ހަރަކާތް ނުވަތަ މޯލްޑިވްސް ޔުނައިޓެޑް އޮޕޮޒިޝަން، އެމްޔޫއޯގެ ނާއިބް ލީޑަރުކަމުން ވެސް އިސްތިއުފާ ދެއްވި. ހަމަ ގައިމުވެސް ޔުނައިޓެޑް އޮޕޮޒިޝަނަކީ ކޮންމެހެން ގައުމުގަ ހިންގާ ހަރަކާތެއް ނޫން. އެ ހަރަކާތުގެ މުގޫ އޮތީ ވެސް ރާއްޖެއިން ބޭރުގަ. މަގްސަދުތަކުގެ ތެރޭގަ ވެސް އޮތީ ރާއްޖޭގެ ހާލަތު ބޭރުގެ ގައުމުތަކުން އޮޅުންފިލުވާދީ ބޭރުގެ ފިއްތުންތައް ކުރިމަތި ކުރުވުން. އެހެންކަމުން ބޭރުގަ ހުންނެވުމަކީ މައްސަލައެއް ނޫން. ސުވާލަކީ މުޅި ސިޔާސީ ދާއިރާއިން ވެސް އަލީ ވަހީދު ގެއްލުނީހޭ؟ އަލީ ވަހީދު އިސްތިއުފާ ދެއްވާފައިވާ މި ދަނޑިވަޅަކީ ރާއްޖޭގެ އެންމެ ރޭވުންތެރިކަމާއެކު އިދިކޮޅު ހަރަކާތްތައް ހިންގި، އަދި ހިންގުމުގެ ގާބިލްކަން ވެސް ލިބިފައިވާ މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީގެ ދުވެލި މަޑުޖެހިފައިވާ ދަނޑިވަޅެއް. ސިޔާސީ ހަރަކާތަކީ ކޮބާކަމާ، ސިޔާސީ ހަރަކާތް ހިންގަނީ ކިހިނެއްކަން ދިވެހިންނަށް ދަސްކޮށްދިން، އަދި ރާއްޖޭގަ އެންމެ ފުރަތަމަ އުފެއްދި ސިޔާސީ ޕާޓީ މަޑުޖެހިފައިވަނީ ސިޔާސީ އެތައް ފިއްތުންތަކަކާ ހުރެ. ހަގީގަތުގަ އިދިކޮޅު ސިޔާސީ ހަރަކާތެއް މިހާރު ނުހިނގައޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. ނަމަވެސް އެކަމުގެ ފަހަތުގަ އޮތީ ހަމައެކަނި ސަރުކާރުގެ ފިއްތުންތައް އެކަނި ކަމަށް ބުނުމުގެ ޖާގައެއް ވެސް ނެތް. އެއީ މިއަށްވުރެ މާ ބިރުވެރިކަމާ، އަނިޔާވެރިކަމާ ފިއްތުންތަކުގެ ތެރޭގަ ރާއްޖެ ނުދެކޭ ވަރުގެ ބޮޑެތި ސިޔާސީ ހަރަކާތްތައް އެ ޕާޓީން ހިންގާފައިވުން. ނަމަވެސް އޭރު ޕާޓީގެ މުގުލުގަ ރައީސް މުހައްމަދު ނަޝީދާ ވަރުގަދަ ފަހުލަވާނުންތަކެއް ތިއްބެވި. އެމްޑީޕީ ނިގިމަޑުވެފައިވަނީ ރައީސް ނަޝީދަށްވެސް ރާއްޖެ ދޫކުރައްވާ ވަޑައިގަންނަވަން ޖެހުމުން. އަދި ރައީސް ނަޝީދު ނެތްތަނުގަ އެ ހަރަކާތްތައް ހިންގެވުމުގަ އެންމެ އިސްކޮށް ހުންނެވި އަލީ ވަހީދަށްވެސް ގައުމު ދޫކުރައްވަން ޖެހިވަޑައިގަތުމަކީވެސް ޕާޓީގެ ސިޔާސީ ހަރަކާތަށް ލިބުނު ނިކަމެތިކަމެއް. އަނެއްކޮޅުން އަލީ ވަހީދު އިސްތިއުފާ ދެއްވުމުން ޕާޓީއަށް ދެން ވެގެންދާނެ ގޮތަކާމެދު އެތައް ބަޔަކު މިހާރު ދަނީ ސުވާލު އުފައްދަމުން. މި ސުވާލުތަކަށް ޖަވާބު ދިނުމަށްޓަކާ ސިޔާސީ ވަރުގަދަ ފަހުލަވާނުންތަކެއް ތެދުވަން އެބަޖެހޭ. އިދިކޮޅު ހަރަކާތް މަރުވިޔަ ދީގެން ނުވާނެ. ރައީސް ނަޝީދާ އަލީ ވަހީދާ އަދިވެސް އެނޫނަސް ޕާޓީ ހިންގުމުގެ އިސްކޮށް އުޅުނު ފަރާތްތަކުގެ ތެރެއިން މިހާރު ގައުމު ދޫކޮށް ރާއްޖޭން ބޭރުގަ އުޅެންޖެހިފައިވާ ފަރާތްތަކަށް އެނބުރި އާދެވޭނެ ދުވަހެއް ހޯދާދިނުމަށް ގައުމުގަ ތިބި އިދިކޮޅު ސިޔާސީ ލީޑަރުންތައް ތެދުވަން އެބަޖެހޭ. އެއްވާނެއްގަ އެމްޑީޕީގެ ސިޔާސީ ހަރަކާތްތައް ހިންގޭވަރުގެ ކުޅަދާނަ ޗެއާޕާސަނެއް އެބަ ބޭނުންވޭ. އަދި ހަމައެއާއެކު މިހާރު ޕާޓީގެ އިސް މަގާމުތަކުގަ ތިއްބެވި ފަރާތްތައްވެސް އިތުރަށް މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. ނުވަތަ އަލީ ވަހީދު ފަދައިން މިސާލު ދައްކަވާ އެކަން ކުރެވޭނެ ބަޔަކާ ޕާޓީ ހަވާލު ކުރަން އެބަޖެހޭ. އިދިކޮޅު އެންމެ ވަރުގަދަ ޕާޓީ އޮޔާދިޔަ ދީގެން ނުވާނެ. ގައުމަށްޓަކާވެސް އަދި ނިކަމެތި ރައްޔިތުންނަށްޓަކާވެސް ސިޔާސީ ހަރަކާތްތައް ހިންގަން އެބަޖެހޭ. އަލީ ވަހީދުގެ އިސްތިއުފާއިން މާޔޫސް ވާކަށް ނުޖެހޭ. ވާން މިއުޅޭ ގޮތަކާމެދު ވިސްނުމުގެ ބަދަލުގަ ޕާޓީގެ ހަރަކާތްތައް ފޯރިގަދަ ކުރުމަށް އާއްމު މެމްބަރުން ތެދުވަން އެބަޖެހޭ.